আঁরা যারা কোরবানি দাতা, আঁরা চামড়া বিক্রি গরিত ফাইতাম ন। চামড়া বিক্রি গরন আঁরাল্লাই হারাম। যেহেতু ভাই আল্লাহর রাস্তাত কোরবানি দি ফেলা, তে চামড়া ইন কি গরুর বাদ দিয়া আছিল না? তে গরু ইবার চামড়া আবার কেনে বেইচ্চো? দর গরি, আঁরা এডে বউত মানুষ দেইক্কি দে। এই চামড়া ইয়ান রাই দিতু, হনো মাদ্রাসাত ন দিতু, বেচি ফেলাইতু। যারা হজ গরনর ফরও মক্তবত হষ্ট ফাইয়ে দেইক্কি, নাম ন হইর, মিডিয়ার যুগ, নাম হন ভালা ন। আঁর আল্লাহ দিলে, এই শোন, জীবনে, আঁই জীবনে যেতিক্কিন কোরবানি দিই, আঁই নিজে কোরবানি গরি 1983 ইংরেজিত আঁই টাইটেল পাস গইজ্জি। এই বছর চরি গরি উগ্গা 600 টিঁয়া দি গাই গরু লই। এই গাই গরু ইবা এই যুগর 1 লাখ টিঁয়ার গরু, এতর গরু। এই অইতে কোরবানি দিতে দিতে দিতে, আলহামদুলিল্লাহ, এই বছর উগ্গা 2 লাখ। গত বছর উগ্গা 2,15,000 আছিল। এতর গরুর চামড়া আঁই এখনো লোভ ন গরি। এবং তিয়া থাকতে দে হালাতর সময় এক টুরা হনো হারা যাইবো না। সুন্দর গরি চামড়ান বড়িয়ে রাখি, আঁর বদ্দা নুর ইসলাম তারা আইয়েরে লই যাগই। হনোদিন ইয়ান আঁই লোভ ন গরি জীবনত। তইলে আঁই উগ্গা আলেম মানুষ, আঁই লোভ ন গরি। অনরা চামড়ার লোভ ন গরিবা। অনরা এই রানিয়ান মাদ্রাসার চামড়া কালেকশন গইজ্জিল, বৃহত্তর রাজানগর ইসলামপুর ধরিয়েরে। এহন রানিয়ান মাদ্রাসা চামড়া অস্ত অই গিয়ে দে, আজি 2-4 বছর লত কালেকশন ন গরের, ন গরের, কালেকশন ন গরের। তই ন গরের দে, আঁরার হোসনাবাদ আঁরা যেত্তে ফিরি ভাই, আঁরা গাউসিয়া কমিটি, হোসনাবাদ আঁরা এক্কান মাদ্রাসা দিলাম, ইয়ানর নাম মির্জা হোসানিয়া, ইয়ানল্লাই কালেকশন গইজ্জি, বাকি ইসলামপুরল্লাই কালেকশন গইজ্জি। এহন যেত্তে রাজানগরত এক্কান খেদমত গরিবাল্লাই, রাজানগরবাসীরে এক্কান ইমানি যাঁচ হুজুরে দিয়ে, ইয়ান নূহ আলাইহিস সালামর যাঁচ, ইয়ান অনরে ফালাইয়েরে বেহেস্তত যাইতো ন। ইয়ানর খেদমত গরিবাল্লাই আঁরারে সুযোগ দিয়ে দে না দিয়ে, শুকরিয়া ন? এবং ইয়ানরে এই জাগান দি যেবে দিয়ে জনাব আলহাজ লোকমান হাকিম সাব, তে তে জন্নতি মানুষ। তেরে আঁরা আজীবন স্মরণ গইজ্জুম। তে জাগা দিয়নে আজি এই মাদ্রাসান ফাই। দেতে একখানি দুখানি ন, এক কত্তর ফাঁচখানি। ফাঁচখানির ভিতর 10খানি। এই জাগা রাজানগরত আর হনো মাদ্রাসাত নাই। ইয়ান ইউনিভার্সিটি, ইসলামী ইউনিভার্সিটি ইয়ান। بسم الله الرحمن الرحيم. واتخذ الله إبراهيم خليلا. صدق الله العلي العظيم وصدق رسوله النبي الحبيب الكريم. رب صل وسلم وبارك عليه. أما بعد. 1 নম্বর, রাজানগর গাউসিয়া কমিটি বাংলাদেশ ইউনিয়ন শাখার উদ্যোগে কুতুবুল আউলিয়া বানি জামিয়া হুজুর কেবলা আলম সৈয়দ আহমদ শাহ শ্রীকুঠি রাদিয়াল্লাহু তাআলা আনহুর সালানা ওরস মোবারক উদযাপন উপলক্ষে এবং আসন্ন পবিত্র কোরবানির চামড়া সংগ্রহের পরামর্শ সভায় উপস্থিত সভাপতি সাহেব, রাজানগর ইউনিয়ন গাউসিয়া কমিটির এবং আজকের সভাপতি, উপস্থিত সম্বর্ধীয় অতিথি মুহিব্বে আল মুকাররম, রাজানগরের কৃতি সন্তান জনাব আলহাজ সাইফুর সাহেব এবং সম্বর্ধীয় অতিথি মুহিব্বে আল মুকাররম ভাতিজা সেকান্দর সাহেব সহ অতিথিবৃন্দ এবং সম্মানিত বিভিন্ন ওয়ার্ডের পীর ভাইয়েরা এবং মাদ্রাসার সুপার এবং মুদাররিসিনে কেরাম, رحمني ورحمكم الله تعالى في الدارين، السلام عليكم ورحمة الله وبركاته. আল্লাহ কোরআন শরীফর মইধ্যে হঅদ্দে, আঁই ইব্রাহিম খলিলরে বন্ধু বানাই। واتخذ الله إبراهيم خليلا. আঁই ইব্রাহিম খলিলরে বন্ধু বানাই। কিল্লা বন্ধু বানাই দে? ইব্রাহিম খলিলে আঁর পক্ষে বেশি হাম গইজ্জে। ইব্রাহিম খলিল আলাইহিস সালাম এন অবস্থাত দুনিয়াত আইস্যুন, যে সমত নমরুদর ক্ষমতা চলের, গোটা পৃথিবী জোড়া বাদশাহ নমরুদ। চাইরজন বাদশাহ আছিল পৃথিবীর মইধ্যে, পৃথিবী জোড়া, গোটা পৃথিবী তারা পরিচালনা গইত্তো। এর মইধ্যে দুইজন মুসলমান, দুইজন কাফের। মুসলমানর ভিতরে উগ্গা অইয়ে দে সেকান্দর জুলকারনাইন, আর উগ্গা অইয়ে দে হযরতে সৈয়দনা সুলাইমান আলাইহিস সালাম। তারা পৃথিবী জুড়া বাদশা। কাফের অলর মইধ্যে উগ্গার নাম বখতে নসর, আর উগ্গার নাম নমরুদ মরদুদ। তারা পৃথিবীর বাদশা। এই নমরুদর দৌরে ক্ষমতার মইধ্যে আল্লাহ ইব্রাহিম খলিলরে দুনিয়াত ফাটাইয়ে। তে ফাটাইয়ে যে মা বাফে ইব্রাহিমরে ডরাই, আর নমরুদরে ডরাই, বাইচ্চা প্রসব অইবার আগে গ্রামর ভুতর যাইয়েরে এক্কান বাড়ি গইজ্জে, ছোটখাটো। তারা শহরত থাইকতো। তে গ্রামর মইধ্যে যেত্তে যাইয়েরে বাড়ি গইজ্জে, টাইম অইয়েরে বাইচ্চা উয়ারে প্রসব অইয়ে। এই বাইচ্চা উয়ারে এডে রাখি মা বাফ দুনোজন চলি আইস্তো। টাইম অইলে মতে মতে যাইয়েরে মায়ে দুধ খাবাইতো। বাকি সময়য়ান ইবারে আল্লায় লালন ফালন গইজ্জে। ইবা এত বেশি বাইজ্জে দে, 1 মাস বয়সত অইন্য কিয়ার 1 বছইজ্জা ফোয়ার ডইল অই গিয়ে। এইল্লা বাইত্তে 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 12-13 বছইজ্জা অইয়র একদিন ফুছার লর দে, আইচ্ছা মা, অনর লালন ফালন কর্তা হন, অনর রব হন? হদ্দে তোঁয়ার আব্বাজান। তে আঁর আব্বাজানর লালন ফালন কর্তা হন? আর ন মাতে। হদ্দে খামোশ, বাইচ্চা, ইক্কাও জান ন যাইয়ো। তখন স্বামীরে রাতিয়া হইয়ে, হদ্দে অনর বাইচ্চা ইবা তো বড় আনোখি আনোখি সোয়াল গরের। ইবার বিরেনত কি আইস্যে হই ন ফাইজ্জুম। এই দুনিয়াওয়ালা অলর দিনরে কেনে ইবা ঠেঙ্গর তলাদি ডলি লইবো আল্লাহ। তো কেন গরা যায়? তখন চিন্তা গইত্তে গইত্তে একদিন ও মাঠত নামি গিয়ে। এই 13 বছর, এখতেলাফর রেওয়ায়েত 17 বছর। এই বয়সত তো একাই রাতিয়া মাঠত নামিয়েরে বেয়াগ্গিন ঘুরি ফুরি চাই, চাইলে বেয়াগ্গুন বুত ফুজারি। আল্লাহ ফুজারি কেউ নাই। তখন তে চিন্তা গইত্তে গইত্তে একদিন বেয়াগ্গুন মেলাত গিয়ে গই। নমরুদর আমলত এক মেলা অইতো দে, এডে মাইয়াফোয়া মরতফোয়া বেয়াগ্গুন যাইতো গই। মেলাত গিয়ে গিয়া ও কেয়াঙত গলই খোদা বেয়াগ্গুনর হল্লা ভাঙাই দিয়ে। বড় খোদার হাঁদর উঅর কুড়িল্লান ছড়াই দিয়েরে আই গিয়ে। উতারা মেলাত্তুন ফিরিয়েরে সইদা গইত্তো গিয়ে দে, দেখে দে খোদা বেয়াগ্গুনর হল্লা ভাঙ্গা। বড় খোদার হাঁদর উঅর কুড়িল এক্কান। হদ্দে এই হাম আর কেয়াই ন গরে, ইব্রাহিমে গইজ্জে। তখন তারা ইব্রাহিমরে ডাইক্কে নমরুদর সিংহাসনত। নমরুদর সিংহাসনত আইস্তে ইব্রাহিম গলই দে, হল্লা টল্লা নত ন গরে। নমরুদরে এডে গলতে হল্লা নত গরন ফরে, নমরুদরে সইদা গরন ফরে। বে সইদা ন গইল্লো, হল্লাও নিচু ন গইল্লো। হদ্দে তুঁই আঁরে সইদা ন গইল্লা দে? হদ্দে আঁই একমাত্র সইদা গইজ্জুম দে আঁর সৃষ্টিকর্তা খোদারে। তুঁই হন তোঁয়ারে সইদা গইত্তে? তুঁইও তো একজন সৃষ্টি। তুঁই খোদা না? মোনাজারা বাজি গেল। হয় তোঁয়ার খোদা ইবা হডিল্লা? হদ্দে আঁর খোদা মারিতো ফারে, হাডিতো ফারে, বাঁচাইতো ফারে, মারিতো ফারে। হদ্দে আঁইও ফারি তো। হয় দেখাও চাই। জেলখানাত্তুন মানুষ দুয়া ধরি আনি, উগ্গুয়ারে হাডি ফেলাইল, উগ্গুয়ারে আঁডাই দিল। হয় দেইক্কো, উগ্গুয়ারে বাঁচাই দি উগ্গুয়ারে মারি ফেলাই। হদ্দে ইয়ান নকল। হদ্দে হডিল্লা নকল? হদ্দে আরেক্কান হইলে ফারিবা নি? হদ্দে কি? হদ্দে আঁর খোদা আঁই সূর্যরে ফুগুদি তুলে, ফছিমদি ডুবাই। চাই তুঁই একদিন ফছিমদি তুলো তো। বাইজ্জে না ন বাইজ্জে? শেষে মোনাজারা গইত্তে গইত্তে ইব্রাহিম খলিলর আতত, 13 বছইজ্জা বা 17 বছইজ্জা ফোয়ার আতত নমরুদ বাদশা ফেল গরি ফেলাইল। তই গুন্ডা অলর হাম অইয়ে দে যেত্তে মুকুট উডে ন ফারে লাঠি সোঁডা ব্যবহার গরে, ঠিক না বেঠিক? ইয়ান অইয়ে দে গুন্ডা অলর হাম। লাঠি সোঁডা ব্যবহার গরে। মুকুট উডে ন ফাইল্লে। তখন হইল দে, 1 মাইল ব্যতীত এক্কান গিয়া গরো, কুন্ডুল গরো, দেওয়াল দিয়েরে, এলাকার মরতফোয়া মাইয়াফোয়া বেয়াগ্গুন যাইয়েরে লাকড়ি আনি এডে ঢালো। যদি হনো মাইয়াফোয়া ন যায় দে লাকড়ি আনিবার লাই, ইবারে আঁই এন্ডে ইব্রাহিমর উয়ারে ফুরি ফেলাইয়ুম। নমরুদ অর্ডার দিয়ে লাকড়ি আনি ঢালাই ফেলাই। 1 mile by 1 mile. তারফরদি দিয়ে অউন ধরাই। এমন অউন ধরাই দিয়ে, আগুনর শোলা আসমানত বাজের, পশু পক্ষী উড়ি যেতে দলাদল অই ফরের। এলাকার মানুষ অশান্তি অই ধুঁয়ার লাই, আগুনর গরমর লাই সরি গেল গই। সির গাছর দক্কর তুইল্লা আত ঠেং বাঁধি। দক্ক ঘুরাইতে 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 লসি টাইট অইলে দিবো হাডি। দ্রুম গরি যাইয়েরে ফরিবো আগুনর মাঝে। এইভাবে ব্যবস্থা গইজ্জে। গরনর ফরে বালাখানার মাঝে নমরুদে সপরিবারে অসল জাগাত বইয়েরে বেলা কান্ট চার, ইব্রাহিম কেন কেন অইবো। তো জিবরিল আমিন আই হদ্দে, হুজুর, এহন আঁই আইস্যি দে, আঁর হাছে হনো কিছু হনো সাহাইয্য অনে চাইবেন না, আঁই অনরে সাহাইয্য গইত্তাম আইস্যি। কি সাহাইয্য গরিবা? হদ্দে হুজুর, আগুন জ্বালাই দিন বড় হতা ন। আঁই উগ্গা সোঁয়ার মাইজ্জুম দে, আগুনত্তুন ইন নিফাইয়ুম নিফাইয়ুম। পৃথিবীর জবিনত্তুন চুলোয় চুলোয় আছে they in নিফাইয়ুম, চেরাগে চেরাগে আছে they in নিফাই দিয়ুম। আগুনর বংশরে পৃথিবীত্তুন দুঁরাই দিয়ুম 1 মিনিটর লাই অইলেও। হদ্দে না, তুঁই আইস্যো যেত্তে ন যাইয়ো গই, আগুনর বাহাড্ডদি থিয়াই থাকো। আঁই একজন নবী, তুঁই অইয়ো দে ফেরেস্তা, তোঁয়াত্তুন সাহাইয্য লইলে আজিয়া নবুয়তর ফোস্টর কলঙ্ক অইবো। তুঁই থিয়াই থাকো গই, ইতারে আঁরে আগুনর মাঝে ফেলাও। এনে যেত্তে রশি হাডি দিয়ে, আতো বাঁধা, ঠেঙো বাঁধা, সা গরি যাইয়েরে আগুনর মাঝে ফইজ্জে দে, তার আত ঠেং বাঁধা নাই, হনে খুলি দিয়ে। দ দ দ দ আগুন জ্বলের। আল্লায় ডাক দিয়ে, قلنا يا نار كوني بردا وسلاما على إبراهيم। এ আগুন, তুই জ্বলনত থাক, তবে ফোড়া যায় দে তেজ ইয়ান ঠান্ডা গরি ফেলা। যেহেতু তুই হই ন ফারস, অবস্থা ভয়াবহ অইবো, তুই ঠান্ডা অই থাক, জ্বলনত থাক। আগুন জ্বলদ্দে এর ভিতর নবী আইজন, ইয়ান মোজেজা, কিন্তু ফুরি ফেলস দে ইয়ান ঠান্ডা অই থাক, নইলে অবস্থা ভয়াবহ অইবো। এন হই আগুন ঠান্ডা অই গেল, এই জ্বলনত রই। হুজুরে আস্তে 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 বাআদ্দি যেত্তে নেইল্লি, জিবরিল আমিনে বেড়াই দিজ্জে বক গরি। দেখে দে বরফ ফ্রিজত্তুন বাইর অইয়ে ফান। হদ্দে হুজুর, অনে গরম ন অইলেন, ফোড়া ন গেল, ফ্রিজর ডইল্যা ঠান্ডা, ঘটনা কি? হয় যে, যে সমত আঁরে আগুনত ফেলাইয়্যে, এ সমত আঁর হোয়ালত আখেরি জামানার নবীর নূর ইয়ান বিদ্যমান আছিল। সুতরাং নূরর ক্ষমতা বেশি, নারর ক্ষমতা বেশি ন। নূররে ভয় ফাইয়েরে আগুন ঠান্ডা অই গিয়ে। আল্লায় আগুনরে আদব শিক্ষা দিয়ে, বড় গরি হও সুবহানাল্লাহ। তো এডে সাহাইয্য গরিবেল্লাই দুঁর দিয়ে দে বলে ফক্ষি। বুলবুলি দেইক্কো নে, বুলবুলি? বুলবুলি ফক্ষি ন দেখো? এবার ফিছদি একবারে গুটগুট্টা লাল ন? বুলবুলিত্তুন সুন্দর ফক্ষি আর আছে না? হয় দে বুলবুলির ফিছদি লাল ইয়ান ন আছিল। আগুনর সেক লাগিয়েরে লাল অইয়ে, নবীরে সাহাইয্য কা গইত্তো গেল। বুলবুলি কিয়ামত ফইয্যন্ত লাই সুন্দর ফক্ষি অই গিয়ে। ব্যাঙ দুঁর দিয়ে যাইয়েরে সিরিত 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 মুতিও দে, ফালো দে, আগুনর ডরে। এই ব্যাঙে কিল্লাই মুতিয়েরে নবীরে সাহাইয্য গইল্লো? কিয়ামত ফইয্যন্ত ব্যাঙ মারিলে কবিরা গুনা, হেরমর এরিয়ান মারিলে দম দেওয়া ফরিবো। হয় দে কিয়াল্লাই যাইয়েরে ফুয়াইয়ে? কিল্লাই? হয় দে অন ধরিবেল্লাই, জ্বলিবেল্লাই। ইবা কি দে দুশমনি দেখাইতো। কি দেখাইতো? এই দুশমনি দেখাইতো গেল। আইজ ফইয্যন্ত গুরা গুরা ফোয়াইও কেয়ারলেস দিলে, মারছো না, মারছো না, লফিনি, মারছো না। গুরা গুরা ফোয়াইলো। হয় দে এক্কো বাড়ি মারিলি, তিরমিজি শরীফর হাদিসে হদ্দে, 70 গান নফল সোয়াব অইবো। দুই বাড়ি মারিলি সোয়াব অদ্দুক কমিবো। তিন বাড়ি মারিলি সোয়াব কমিবো। কিয়া? নবীর দুশমনরে এক্কো বাড়ি মারি ফেলিত ফারন, ইয়ান অইলদে বড় জজবা। তাইলে ব্যাঙ মারিলি কবিরা গুনা। আসলে কি ব্যাঙর মুতে অন নিপ্পে দে না? কিন্তু মহব্বত দেখায় না, না তো। ব্যাঙর মুতে যদি অন নিপ্তো, রানিহাট বাজারত আগুন লাগিলে ফায়ার সার্ভিস ন লাগতো, তার শুয়া ব্যাঙ ছিবি দিলে অইতো। কি হচ্ছে? কেয়ারলেসর ফুয়া যদি জ্বললে দে ন, যদি জ্বলতো, হামাইজ্জা দোয়ানর মধ্যে কেয়ারলেস বাঁধি দিতো মাইনষে ফুয়াইবেল্লাই। আনে, কিন্তু দুশমনি দেখাই। এতাল্লাই নবীর লয় দুশমনি ন দেখাইবেন, নবীর লয় ভালোবাসা দেখাইবেন, অলির লয় ভালোবাসা দেখাইবেন। এই আগুনত্তুন যেত্তে বাইর অইয়ে, নমরুদে মুখ কালা গরি ফেলিয়ে, ফোড়া কিল্লাই ন গেল? নমরুদর মাইয়াফোয়াগ্গুর নাম অইলদে রগফা। ইবা দুঁরি আই মাত্তর ইব্রাহিম খলিলর কদমত চুমা খাই ফরি দিয়ে, লা ইলাহা ইল্লাল্লাহু ইব্রাহিম খলিলুল্লাহ। কলমা ফরি দিয়ে। মাইয়াফোয়ারে বউত বুঝাইয়ে নমরুদে, ফিরাইত ন ফারে। হদ্দে ফুত, আঁই দেখিলাম দে ইব্রাহিম হক, ফোড়া ন যায়। তোর রাজত্ব টিকাইবেল্লাই হকরে নাহক কই। এতাল্লাই বউত জনে হকরে নাহক কয়, অয় না? যেন ইলিয়াস চৌধুরী তারা, শেখ আন্দর তারা, বা আঁর ভাইফুত সাহেব তারা, রাইতে দিনে হারিয়েরে মাদ্রাসা ইয়ান ন গইজ্জে? আর কিয়া এডে আইয়েরে এক্কান ইটা উল্ডাইয়ে না, ইয়ান কমিটির নাম দিয়ে, ইতারারে বাদ দিয়ে। ইয়া হক গরো না হক হই দে না? তে আঞ্জুমান কি ফল অইয়ে না, কমিটি গরি ফাটাই দে? হাম গরন দিয়া হাম গরন থাকো। তোরা নাট্য গরিয়েরে জাগা পাতি ন। নাট্য ইয়ার আমন গরিস, রাজা না গইজ্জের ফিডে বউত বড় ফিডে। আঁই হই দির আছি। বউত বড় ফিডে। হাম গরন দিয়া হাম গরিবো। নাট্য এডে ন গরিবি খবরদার। কির কমিটি মারা হদ্দে ওরা? এক্কান ইট উল্ডাইয়ে নাকি দূরিতে? যাই হোক, আঁই কি হইরুম? নাট্যর শাস্তি আল্লাহর পক্ষত্তুন অইবো, হুজুর কেবলার পক্ষত্তুন অইবো। অইবো না? আঁই দেক্কি দেক্কি। জামিয়াত যারা নাট্য গইজ্জে, কে মরিবার সমত আঁধা অই মইজ্জে। ইন্দি গলে হুজুর কেবলা উন্দি যাগি। नहीं देखेगा उसको। এডে নাট্য দরকার নাই। মনে রাখিবেন দে, অনর পীর মুর্শিদ আল্লাহর অলি, বেলায়েতর চোগে চাই লইয়ে হনে হাম গরের ন গরের। হনে নাট্য গরের, বেলায়েতর চোগে চাই রইয়ে। এদ্দুর আকিদা থাকিলে শান্তি পাইবে। বস, ফুরাই গিয়ে। এবার আইয়ুন, আঁই কি হই? তইলে এই রোগফা মাইয়াফুয়া ইবা কলমা ফইজ্জে দে, হকরে বুঝিয়েরে, কিরে বুঝিয়েরে? বুঝিয়েরে। কিন্তু নমরুদে হক বুঝিয়েরে ন বুঝনর বান ধইজ্জে। অয় না? এতাল্লাই এন এন হাম গইজ্জে হযরত ইব্রাহিম খলিলে, যারে আল্লাহ কোরবানিও উত্তম কবুল গইজ্জে। গইজ্জে না ন গরে? এই কোরবানি যদি এদিন কবুল গইজ্জে, যেদিন কোরবানি কবুল গইজ্জে ইব্রাহিম খলিলত্তুন, যদি আঁসা আঁসা ইসমাইলরে জরাই দিতো, তইলে কিয়ামত ফইজ্জন্ত আঁরা বাফ অলত্তে ফত্যি বছর ফুত জরান ফইত্তো। হদে এদিন জরা ন যাইকা, ইসমাইলত্তু ফুছার লইলো, ফুত, তুঁই জরা ন যও কা, আঁই তো ছুরির বেশ গরি চালাইলাম। হদে আবা, অনরে অনর টালত দি দে ফোরা ন যও কা? হদে ফুত, তার হোয়ালত মাঝে আখেরি জমানার নবীর নূর ইয়ান আছিল। হদে আজিয়া আঁই ইসমাইলর হোয়ালত আখেরি জমানার নবীর নূর ইয়ান আছে দে, অনে আঁরে জরাই ন ফারিবেন। তবে অনর কোরবানি কবুল অইয়ে। অনর কোরবানি কি অইয়ে? কবুল অইয়ে। কবুল অইয়ে দে, আর নইলে দুব্বার উত্তর ছুরি ন দও। অনর ছুরির তলে দুব্বা হত্তু নাই। নিশ্চয় আল্লাহ ব্যবস্থা গইজ্জে। তে এই যে কোরবানি কবুল অইয়ে, এই কোরবানি আঁরা ফত্যেক বছর বরস গরিয়েরে, যাত্তে যেদ্দুর ক্ষমতা আছে, এদ্দুর খরচ গরিয়েরে দের না ন দের? দের। এই কোরবানি দিয়ো দে, কিনি ফেলাইয়ো। জরাই দনর ওয়ারে ওয়ারে রক্ত জমিনত ফরিবার আগে আগে বলে, এই কোরবানি দাতার ফইসা যদি হক অইয়ে দে অয়, বলে আল্লাহ অতীতর গুনাহ বেয়াগ্গিন মাফ গরি দিয়ে। রক্ত জমিনত ফরনর ওয়ারে। এবং এই কোরবানির রক্তর ভিতরে এন গুণাগুণ আছে দে। হদে ইয়েন বাজে রক্ত ন, ইয়েন ইনসানর শরীরল্লাই বেরামর শেফা। এতাল্লাই বউত জনে আত দিয়েরে রক্ত ধুই ফেলে। অয় না? রক্ত দিয়েরে আত ধুই ফেলে ন? এই শেফা। এবার আইয়ুন। এই কোরবানির দি ফেলাইয়ুন। এডে শরীয়তে তিন্নো ভাগ গইজ্জে। উগ্গো আত্মীয় স্বজনল্লাই ভাগ গইজ্জে, উগ্গো মিসকিন অলল্লাই ভাগ গইজ্জে, উগ্গো নিজরল্লাই খাইতো হইয়ে। তা আত্মীয় স্বজনর গো বা লেনে দেনে থক, মিসকিনর গো আলিদা গরিয়েরে দি ফেলাইবেন। তইলে এই যেতিক্কেন গোস্ত এডে আছে, অনে দামি গোস্ত দে, 1 কেজি বেশি ফারিবে না? আকারা মাতন ফরিবো, ফারিবে না? তো চামড়ান কেনে বেচিবে? মসলা, এই মসলা, জটিল মসলা। এনাই 30 বছর গাড়িয়েরে হই। কনজুদ দাকায়েক উগ্গো কিতাব, মৌলানা মফজল নঈমী সাব রানীগঞ্জ মাদ্রাসাত আইস্যিল দে, ফতোয়া দিয়ে। এই কিতাব কেনে কেনে দিনে রানীগঞ্জ মাদ্রাসাত ফাই। ওই ইসলামপুরর মৌলানা আব্দুস সালাম সাব ন আছে, ইবা একটা কিতাব দিয়ে রানীগঞ্জ, ইনানে ফরি রই। আঁই এদিনে গাড়ি চাই দে কনজুদ দাকায়েক ইবা ফাই। আজ আঁর ফোয়াছা তালা দিলে ফোন করে। আঁই প্রিন্সিপালরে হইয়ি, হুজুর, এডে ফুঁছিয়েরে লাভ কি, আঁরে দি ফেলো। আঁই এত্তুন তিন্নো লই গিয়ে তো আইয়েরে। আঁর ফোয়ালা হইয়ি ফরর, ইতারা ফরিবো। কনজুদ দাকায়েক। এডে লেখের দে কোরবানি দাতায় যখন কোরবান গরি ফেলাইয়ে, ইবার এক অংশ বিক্রি গরিত ফাইত্তো না, দরদারও গরিত ফাইত্তো না। তো কেন গরা ফরিবো? হদে যারা চামড়া হাইবার হকদার, চামড়া আনি তারারে রাখি দি ফেলাইবো। ইতে বেচিত ফারিবো। ইতে যারা দান গইজ্জে ইতে কি গরিত ফারিবো? যেন আঁরার মাদ্রাসা কমিটি বেচে দে, এতিমর গার্ডিয়ান ইয়ে। যেন ইলিয়াস চৌধুরী তারা ন বেচিবো না? ইতারা দর গরিত ফারিবো। কিয়া? ইতারা এতিমর গার্ডিয়ান। ইতারা এতিমর গার্ডিয়ান। হ্যাঁ, আঁরা যারা কোরবানি দাতা, আঁরা চামড়া বিক্রি গরিত ফাইতাম ন। চামড়া বিক্রি গরন আঁরাল্লাই হারাম। যেহেতু ভাই আল্লাহর রাস্তাত কোরবানি দি ফেলা, তে চামড়া ইন কি গরুর বাদ দিয়া আছিল না? তে গরু অইবে চামড়া আবার কেনে বেইচ্চো? দর গরি, আঁরার এডে বউত মানুষ দেইক্কি দি। এই চামড়া ইয়ান রাই দিতু, হনো মাদ্রাসারে ন দিতু, বেচি ফেলাইতু। যারা হজ গরনর ফরও মত্তু বউত হষ্ট ফাইয়ে দেইক্কি। নাম ন হইর, মিডিয়ার যুগ, নাম হন ভালা ন। আঁর আল্লাহ দিলে, এই শোন, জীবনে, আঁই জীবনে যেতিক্কিন কোরবানি দি, আঁই নিজে কোরবানি গরি দি 1983 ইংরেজিত আঁই টাইটেল পাস গইজ্জি। এই বছর চরি গরি উগ্গা 600 টিঁয়া দি গাই গরু লই। এই গাই গরু ইবে এই যুগর 1 লাখ টিঁয়ার গরু, এতর গরু। এই অইতে কোরবানি দেতে দেতে দেতে, আলহামদুলিল্লাহ, এই বছর অইলো 2 লাখ। গত বছর অইলো 2,15,000 আছিল। এতর গরুর চামড়া আঁই হনো লোভ ন গরি। এবং তিয়া থাকতে দে হালাতর সময় এক টুরা হনো হারা যাইবো না। সুন্দর গরি চামড়ান বড়িয়ে রাখি, আঁর বদ্দা নুর ইসলাম তারা আইয়েরে লই যাগই। হনোদিন ইয়ান রাই লোভ ন গরি জীবনত। তইলে আঁই উগ্গা আলেম মানুষ, আঁই লোভ ন গরি। অনরা চামড়ার লোভ ন গরিবা। অনরা এই রানিয়ান মাদ্রাসার চামড়া কালেকশন গইজ্জিল, বৃহত্তর রাজানগর ইসলামপুর ধরিয়েরে। এহন রানিয়ান মাদ্রাসা চামড়া অস্ত অই গিয়ে দে, আজি 2-4 বছর লত কালেকশন ন গরের, ন গরের, কালেকশন ন গরের। তই ন গরের দে, আঁরার হোসনাবাদ আঁরা যাতে ফিরি ফাই, আঁরা গাউসিয়া কমিটি, হোসনাবাদ আঁরা এক্কান মাদ্রাসা দিলাম, ইয়ানর নাম মির্জা হোসানিয়া, ইয়ানল্লাই কালেকশন গইজ্জি, বাকি ইসলামপুরল্লাই কালেকশন গইজ্জি। এহন যেত্তে রাজানগরত এক্কান খেদমত গরিবাল্লাই, রাজানগরবাসীরে এক্কান ইমানি যাঁচ হুজুরে দিয়ে, ইয়ান নূহ আলাইহিস সালামর যাঁচ, ইয়ান অনরে ফালাইয়েরে বেহেস্তত যাইতো ন। ইয়ানর খেদমত গরিবাল্লাই আঁরারে সুযোগ দিয়ে দিয়ে না দিয়ে, শুকরিয়া ন? এবং ইয়ানরে এই জাগান দি যেবে দিয়ে জনাব আলহাজ লোকমান হাকিম সাব, তে তে জন্নতি মানুষ। তেরে আঁরা আজীবন স্মরণ গইজ্জুম। তে জাগা দিয়নে আজি এই মাদ্রাসান ফাই। দেতে একখানি দুখানি ন, এক কত্তর ফাঁচখানি। ফাঁচখানির ভিতর 10খানি। এই জাগা রাজানগরত আর হনো মাদ্রাসাতে নাই। ইয়ান ইউনিভার্সিটি, ইসলামী ইউনিভার্সিটি ইয়ান। বুইজ্জন? সুতরাং অনরা এই চামড়া ওয়ার্ড ভিত্তিক আঁর ভাতিজা শাহেদে যেন হাগজ কলম লই নামি যাইবো গই, আঁরার সমাজত হোয়ান চামড়া ফাইবো ও আগদি হইত ফারিবো। এডিল্লা অনরা গাউসিয়া কমিটি অলে ওয়ার্ড ভিত্তিক ওয়ার্ডর সভাপতি অল নামিয়েরে লিস্ট গরি ফেলিবেন। তো এই বছর দুর্যোগত, চামড়ার দুর্যোগত অনরা বাজি আছিলেন, চামড়া ফেলাই ন দো। এহন চামড়ার সুফল আইস্যে। চামড়া সরকার রেট দিয়ে দে, চট্টগ্রামর চামড়া 1100 বেচিবে, যেহেতু ঢাকার টানার ফোঁছাতে আরো 200 টিঁয়া লাগে, ঢাকার চামড়া 1300। তই ইন রেট দিয়ে দে না, এনে হঠাৎ গরি রেট এক্কান দিয়ে মানুষ আগ্রহী দেরি, কিন্তু দুষ্টু প্রক্রিয়ার মানুষ আছে না নাই? চামড়ারে অস্তা গরি ফেলন, চামড়ারে হ্যান গরি ফেলন, হন গরি ফেলন। তে ইন গরিবো দে, সরকারে গইজ্জে কি, চামড়া নিয়েরে আতুরার ডিফু ন বেচিবাল্লাই। 3 দিন ফইজ্জন্ত চট্টগ্রাম শহরত চামড়া ঢুকতে দিত ন আর্মি অলে। যে জাগার চামড়া, এই জাগা লবণ দও। লবণ যদি ন থাকে, আঁরা উপজেলাত্তুন লবণ দিয়ুম। এহন উপজেলাত্তুন টিএনও ডাকি ডাকি লবণ দের। তো মুশকিল অইয়ে দে দুইয়ান জিনিস। এক্কান অইয়ে দে চামড়ারে শুধু লবণ দিলে অইতো ন। চামড়া ইয়ানত্তুন গোস্ত লই ফেলন ফরিবো। এক গোস্ত লইয়েরে লবণ দিত ফারিবেন। কিন্তু গোস্ত লইন্যা মানুষ জোগাড় গরন অইয়ে দে কঠিন। গোস্ত লইন্যা মানুষ। তে যাই হোক, আঁরা আরেক্কান পরামর্শ সব গইজ্জুম, গরিয়েরে ব্যবস্থা নিয়ুম। আঁরা আরেক্কান ব্যবস্থা লইয়ুম, ইয়ান আঁরা চিন্তা গইজ্জুম। আপাতত চামড়া সংগ্রহর ব্যাপারে অনরা ফির ভাই অল একটু সচেতন অইবেন। এত্তেরে রানিয়ান মাদ্রাসাত বসছিলাম, আঁরার প্রিন্সিপাল আইস্যে, এডে জাহেদ চৌধুরী আইস্যে, ইসলামপুরর মন্নান ভাই আছিল, আরো দুই একজন করিম সদর তারা আছিল। তই আঁই চৌধুরী সাবরে একর হতা হই। আঁই চৌধুরী সাব, আঁই একর হতা হই কি? আরে অনরা রাজনীতি গরন তো, অনরা প্রত্যেকর মন যোগাই চলন। এই চামড়া লইয়েরে হনো ধরনর রাজনীতি যাতে ন অয়, যারা যে ফিরির মুরিদ, যারা যে ফিরির ভক্ত, যারা সুন্নি, যাত্রা চামড়া যেড়ে দিবে তো, অনরা একটু নিরাপত্তা থাকিবে। অনরা দলীয়ভাবে, পার্টিগতভাবে কেউরে প্রেশার সৃষ্টি ন গরিবে। হতা ভাই অনর হতা মানিলে। আচ্ছা, আঁই কেউরে হতা হতা ডরাইতাম কিল্লাই? এহন আঁর বয়সর মানুষ কি এডে আছে না? আঁর 65 বছর বয়স চলের। তইলে আঁই বয়সে বড় ন, আর পরিচিত একজন ফেসবুকে কি আর নাই নিয়ে, আঁই কি আর হতা হইতো ডরাই কেমবিল্লে। আচ্ছা, আর হনো সমত মুলি অলর ডইল্যা, তোরা টিঁয়া বাঁচাইয়েরে ধান ন লাগাই নে, আঁর পকেটত টিঁয়া নাই, 2 লাখ টিঁয়ার গরু কিন্নি। তা আঁই মুলি অইয়েরে তো বুইজ্জা দেখাইতে আর কি। কথা বুইজ্জো না কথা? আঁই কি ধান ন লাগাই নে? আঁর টিঁয়া মাইনষে খাবিলে ধরো। হাজার হাজার যে যিন্দিন ইতে যিতে খাবিলি। হিসাব দিলে 10-12 লগে বুঝো আর বিড়ে বুতু। বুইজ্জো না? আচ্ছা, যাই হোক। এহন আঁর হতা অইলদে, চামড়া অনরা তুলিবা, ওয়ার্ড ভিত্তিক, গাউসিয়া কমিটির ভাই অল, চামড়ারে আঁরা কি লবণ দিয়ুম না হঠাৎ গরি উগ্গা পার্টিত তোয়াইয়েরে বেচি ফেলিয়ুম, ইয়ান আঁরা পরবর্তী সিদ্ধান্ত লইয়ুম। আজিয়া সিদ্ধান্ত দিতে ন ফাইজ্জুম। ইয়ান পরবর্তী সিদ্ধান্ত লইয়ুম। কিন্তু অনরা লইয়েরে আঁর ওয়াদা অইলদে, ওয়ার্ড ভিত্তিক চামড়া অনরা তুলিবেন এবং দিবেন। এই মাদ্রাসা আঁরা আলহামদুলিল্লাহ এদ্দুরত আই গেইয়ি দে খুব অল্প সময়ে। এডে হনো বেড়া আছে না? এডে ফাউন্ডেশন আছে না নাই? ইয়ান হুজুর কেবলার জিন্দা কেরামত। ইলিয়াস চৌধুরী তারা হুজুর নিয়েরে যেত্তে নকশান দেখাইয়ে, হুজুর কেবলা এনে দুনুয়া চোগে চাইয়েরে দোয়া গরি দিয়ে। এই দোয়ার ফলে মাদ্রাসার ভিত্তি দেতো দেরি নাই, মাদ্রাসার বিল্ডিং অতো দেরি নাই। লোয়া পিলারও বেগ্গুন উয়া গরি ফেলায়। এহন বাকি রইয়ে দে এক্কান ছাদ, বাকি রইয়ে দে এক্কান কি? ছাদ। ছাদটানর মইধ্যে আঁরা হিসাব গইজ্জি দে 10 টন লোয়া লাগে। হ টন? 10 টন। এহন আঁরাত্তে কেনে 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 পীর ভাই আলম ইয়ে আঁরারে 5 টন লোয়া দি গেলি। হ টন দিয়ে? আর 5 টন লোয়ার লাই টেক্কি। ইটা কঙ্কর অইবো, কঙ্কর অইবো, নইলে ব্রিক ফিল্ডত্তুন ইলিয়াস চৌধুরী ব্যবস্থা গরিত ফারে। ইবার ভাই বেরাদারত্তে ব্রিক ফিল্ড আছে তো, খরচ গরি অইলে লই গিয়ে। টিঁয়া ফরে দিয়ুম দে, আঁরা আগে কঙ্কর দিও। ওই এহন ওই কঙ্করও আছে, বালুও আছে, লোয়া 5 টন অইবো। বাইজ্জা বাঁশও যুদি লাগে, এডে আঁরার হামার টামার যা আছে তোয়াই ফাটাই দিয়ুম, নইলে কিনলুম। এহন আঁরে আর 5 টন লোয়ার ব্যবস্থা আজিয়ার ভাই অলর ভিতরে কিছু সিমেন্ট, কিছু লোয়া, যুদি অনরা আগুয়াই দন, আজিয়ার মাহফিলত, এই আসন্ন পবিত্র কোরবানরে সামনে লই, আল্লার রাস্তাত যেন কোরবানি দিতে লাইগ্গুন, এডিল্যা ইয়ান এক্কান কোরবান, ইয়ান যারা দিত ফাইজ্জে, ইতার আখেরাত কি অইবো হইত ফারো না? এই যারা দিন ধর্মর খেদমত গরি, বউ ফোয়ার খেদমত গরি মারা গেইয়ে, মারা যনর উয়ারে উয়ারে ফেরেস্তা অলে ফুছার লইবো দে, من ربك؟ ন মাতিলে অইয়ে, আহা, لا أدري। وما دينك؟ আহা, لا أدري। ومن نبيك؟ আহা, لا أدري। হঠাৎ গরি ফেরেস্তা গ্রুপ হদ্দে, এত ডামিজ তো খবর তার ন অইয়ে। তিন্নুয়া সুয়াল গইল্লে, উগ্গা সুয়ালর জোয়াব দিলে মানে। হদ্দে কি গরিবা? হদ্দে লেখি ফেলো। জাহান্নামত যগগই, ফিডাফিডি শুরু অ, দুনিয়ার 500 দিনে কবরর একদিন। ফিডো। ফেরেস্তা আরেগ্গুয়া হদ্দে দুয়া দুই ন গরিস। ইন হন নবীর উম্মত হইত ফারে নি? যুদি নবী ইত্তিরে কবরত আইয়ে, ইবা চিনি ফেলাইয়ে দে, তে এত ফিডাফিডি আঁরার দিক্কে শুরু অইবো। এন হইতে বলে রসুল কবরত আই গিয়ে। আইস্যে মাত্র হদ্দে, ما كنت تقول في هذا حق رجل। এই ইবা হন হঅ চাই, হইত ফাইল্লি ফাস, হইত ন ফাইল্লি নাস। তো সারা জিন্দেগি যে হাম গইজ্জে, চামড়া বইয়্যে, ধান তুইল্যে, মাদ্রাসাত মিটিংঅত আইস্যে, মাদ্রাসার সহযোগিতা গইজ্জে, 1 টিঁয়া দি, 10 টিঁয়া দি। ইবা বলে আঁর রসুলর নুরানি চেহারা দেহনর উয়ারে উয়ারে, ইবার ব্রেন ইয়ান বলে নূর যাইবো গই, জবান বলে আরবি যাইবো গই, তাড়াতাড়ি হই ফেলাইবো দে, هذا الرجل نبينا محمد رسول الله। এন হইতে বলে নবী বক গরি বুকুত লই বেড়াই ধরি, এই ফেরেস্তা, আর ন জ্বালাইস, আঁর উম্মত আঁরে চিনি দে দেইক্কস না, কি রেজাল্ট দিবি দি ফেলা। কি রেজাল্ট দিবি দে? হদ্দে রসুল, অনর সামনে রেজাল্ট দিয়ুম, অনে থিয়ন। তহন আইস্যে ফেরেস্তা অল। ফেরেস্তা আইয়েরে গইজ্জে কি? আস্তে গরি কবররে বলে 70 গজ মোটা গরি ফেলিয়ে। 70 ذراعا। ইক্কা 70 গজ, ইক্কা 70 গজ। আরেক দল ফেরেস্তা আইয়েরে কবররে বলে মরমর জবরজত ফাত্তর দিয়েরে টাইলস গরি ফেলিয়ে। বেহেস্তর নকশা গরি ফেলিয়ে। আর এই আঁরার আবু হাসান ভাই শুরুত্তুন ফইলা 1 টন লোয়া দিয়ে, এবং আঁর ভাই এডে জানালা, গিরিল, যা যা গেইট টেইট বেগ্গুন গইজ্জে, এহন আবার আধা টন লোয়া ঘোষণা গইজ্জে। আবু হাসান খান। আঁই দায়িত্বে মারহাবা হইয়ুম। যেত্তে যেত্তে চিনি ফেলিয়ে, এই بابان مفتوحان من الجنة, বেহেস্তত্তুন বলে দুইয়ান দরজা খুলি দিয়ে, ইবা এক দৌড় বেহেস্তত যায়, আরেক দৌড় কবরত আইয়ে। চিনি ন ফারে বেহেস্ত কুন্না, কবর কুন্না, দুনুয়া গরি লই গিয়ে। সুবহানাল্লাহ হইবে না? ইয়ান অনে হনে এলম আছিল দে ন, অনে আরবি জানন দে ন, জিন্দেগি ভর নবীরে মহব্বত গরি, নবীর আওলাদর প্রতিষ্ঠান মেহনত গইজ্জন দে, অনরা এদিন সাহায্য গরা গিয়ে দে। আর আরেক দল, যারা ক্রিমিনালি গইজ্জে, হাম ন গরি চুতিয়াগিরি গইজ্জে, চিটিং গইজ্জে, ইনত্তু বলে ফেরেশতা ফুছার লইলে কিছু হইতো ন। শেষ পর্যন্ত হইবো দে, নবীরেও চিনতো ন। কারণ বেইমানি গইজ্জে তো দুনিয়াত। তে আরো কি হইবো? بابان مفتوحان من النار, জাহান্নামত্তুন দুইয়ান দরজা খুলি দিয়ো। তো হয় দে জাহান্নামত আগুন জ্বলের, কবরত আগুন জ্বলের। তো আঁরা তো মরন ফরিবো না ন ফরিবো? তো বেগ্গুনত্তু বয়ানি সাব হর ফইত্তো ন। যে যে স্তরত আছন, ইয়ত্তুন খেদমত গইল্লে বয়ানি সাবর গানত্তুন কবুল বেশি অইবো। কিয়া? আঁই কোরআন হাদিস বুঝিয়েরে খেদমত গরি, অনে ন বুঝিয়েরে খেদমত গরি। অনে কোরআন হাদিস ন বুঝিয়েরে, তাইলে অনর দাম বেশি ন? অনর দাম বেশি। এতাল্লাই এই অনরে বেহেস্ত যদি হামাইতে চ, দুনিয়াত সুখে মইতে চ, কলমা ফরি ফরি যাইতে চ, চিটিংবাজি, বেয়াদবি, চিটিং গে, মাদ্রাসা লই গিয়ে এই অনর কি নাম হয় যে, এই রাজনীতি, ইন ন গরি সুন্দরভাবে মরিবেল্লাই তৈয়ার অ। আল্লায় অনরে দুনিয়া আখেরাতত ইজ্জত দান গরিবো। আমিন হঅ। এখন আঁর ভাই, এই ইলিয়াস চৌধুরী হইল কি না? আবু হাসান গিরিল গরি দিয়ে, আগে লোয়া দিয়ে, আজিও আবার মহব্বতত ফরি এই মাদ্রাসার দোতলা ছাদ ঢালাই গরিবেল্লাই একেবারে আধা টন লোহা, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে গাউসিয়া। আল্লাহ, আঁর ভাই আবু হাসান আতর দান কবুল গরো। হন নিয়ত দি ফুরা গরো। আল্লাহ, ভাইয়র আশার বাগানত ফুল ফুটাই দঅ। ধন দৌলতে বাড়াই দঅ। খেত দইল্লে স্বর্ণ গরি দঅ। পথে-ঘাটে গাড়ি ঘোড়ার এক্সিডেন্টত্তুন হেফাজত গরো। ভিডায় বাড়িয়ে সোনার ঘর, সোনার বাড়ি গরি দঅ। আবাজান, আঁর আজিয়ার সম্বর্ধীয় অতিথি, আল্লায় দৌলত দিয়ে দে, এই ফোয়া বয়সত, আজিয়া 5-6 বছর, 10 বছর ধরি বিভিন্ন প্রতিষ্ঠানর দান গরের। তই আঁরা যদি এত্তে আবদার গরি, ইয়ো খালি দিতো ন। তারপরেও তেঁর বক্তব্যর ভিতরে তে হইবো, আঁই এক্কিনি দোয়া গইত্তাম, আঁরা কিছু লোয়া এই অনত্তুন ফাইয়ুম না, ছাদ ঢালাই গইত্তে। হতিন হইবেন, এক্কিনি হইলে দোয়া গইত্তাম, অনর মা-বাফরে জন্নতি গরিবেল্লাই আল্লায়, বেয়াক্কুনরে, অনর দুনিয়া আখেরাতর আশা পূরণ গরিবেল্লাই আঁরারে কিছু লোয়ার ব্যবস্থা গইল্লে অত্যন্ত খুশি অইয়ুম। আঁরা ছাদ ঢালাই গরি ফেলিম ইনশাআল্লাহ রোজার ফরে। মাশাআল্লাহ। জনাব আলহাজ সাইফু ভাইয়ে 1 টন লোহা, 100 ব্যাগ সিমেন্ট। মারহাবা। নারায়ে তাকবীর। নারায়ে রিসালাত। নারায়ে গাউসিয়া। জনাব বিশিষ্ট দানবীর, রাজানগরের কৃতি সন্তান, জনাব আলহাজ সাইফু সাহেব। মারহাবা। আর সাইফুদ্দিন ভাই শুরুত্তুন 2 টন লোহা দিয়ে, 200 ব্যাগ সিমেন্ট দিয়ে, এবং সবসময় দেওয়ানত থাকে। ইয়া 1 টন লোহা দিয়ে আর 100 bag cement. 100 bag cement. Cement. ও, টুল টেবিল। টুল টেবিল দিয়ে। টুল টেবিল সহ। এই শোন, এই তে দুনিয়াত থাকতে জন্নত কিনি ফেলাই দে। আঁর নবী জন্নত বেচের ইয়া। সৈয়দনা ওসমান জিন্নুরাইনে হয় দে, হুজুর, জন্নত অনর আতত্তুন আঁই কিন্নুম দে। তে জন্নত কি দি কিন্নি দে? দান গরিয়েরে। জন্নত কি দি কিন্নি দে? এই, ইয়া আলেম অলর জবানে জন্নত বিক্রি গরিলে, ইয়ান আঁর নবীর সুন্নত পালন গইজ্জুম দে। আঁই হনো জন্নত দিত ফাইত্তাম ন। জন্নত দিবো দে নবীয়ে। কিন্তু আঁই ফথ দেখাই দিয়ুম দে। ঠিক না বেঠিক? আল্লাহ কবুল গরুক, আমিন হঅ। আল্লাহ ভাইয়র আশা পূরণ গরুক। দুনিয়া আখেরাতর আশা পূরণ গরুক। কইলজার টুরা মুরব্বি যারা কবরত গেইয়্যে, তারারে জন্নতর পোশাক ফিন্দাই দঅক। বাঁচি আছে দে এগুনরে হায়াত দঅক। ব্যবসা বাণিজ্যর তরক্কি দঅক। খেত দইল্লে স্বর্ণ গরি দঅক। পথে-ঘাটে গাড়ি ঘোড়ার এক্সিডেন্টত্তুন হেফাজত গরক। আল্লাহ কোটি কোটি টাকার বরকত দান গরক। আমিন হঅ। আর তইলে 1.5 টন ফাইলাম। আর তো বাকি আছে দে আরো 3 টন। আল্লাহ, আর 1 টন বা আধা টন, আঁর ভাইফুত, ইবা আঁর বড় আদরর ভাইফুত, ইতারা আঁর আত্মীয়, আঁর ভাইফুত এসকান্দর না? সেকান্দর। সেকান্দর যদি চায়, 1.5 টন, আর আধা টন বাইজ্জে, ওবা, আর আলহাজ সাইফুর সাব 1.5 টন, আর হাসানাত আধা টন, 2 টন নয়, আর আছে দে 3 টন। আচ্ছা, আর 1 টন লোয়া হনো আঁর ভাইফুতরে হইলে জবর অইবো না? দিন ধর্মর লাই জবর অইতো ন। আল্লাহরে দিলে, من جاء بالحسنة ফালাহু আশারু আমসালিহা। হ্যাঁ, এই চল। এখনো দিও। ওর বাবার আবুল কালাম তালুকদারর ইসালে সওয়াবর লাই একটা লোয়া। ইবা আঁর বন্ধু আছে। আমার বন্ধু। নামে নামে আবুল কালাম। হ্যাঁ, আবুল কালাম। এই ইয়ো। এইবার প্রতি মাসে এখনো 2000 টিয়া ধরে। উনন, আর ইতার পরিবার, ওর বাপত্তুন সিধা কেন? ভাই অলর ভিতরে বেশি সিধা। আল্লাহ ফুজ্জিরে টিয়া দিয়ে চালাই ফেলি। জনাব সিকান্দর সাহেব, আঁর ভাতিজা, হইলজার টুরা বাফরে কবরত আল্লাহ জন্নতর পোশাক ফিনাইবার লাই, কবররে জন্নতর নকশা বানাই দিবার লাই আরো একটা লোহা, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, জনাব সিকান্দর সাহেব। আল্লাহ ভাইফুতরে নেককার ফরেজগার বাল বাইচ্চা দান গরো। সংসার লইয়েরে দুনিয়া বাসা সুখী গরো। ফুজ্জি দিয়েরে বুক জুড়াই দও। ধন দৌলতে বাড়াই দও।